itu hati kita apa? আমি না জানো না এই আমার গাইডটো কট কট ঘুমাই দিছে আমাক আমার ফরেস্টারটো গাইজ গাইজ নমস্কার আজি এটা বিশেষ খবৰ একো খবৰ নাই আমি আজি ফিল্ড আহা নাই বহুত দিনৰ পিছত মানে অলপ মানে আজি সানডে বুলি অলপ ফুৰিব লাগিছে কোনটো ৰাস্তা হাই গাইজ এই ফিল্ড ৰাস্তা তো মানে আজি আমি আছো গাৰগাঁও যোনটো ভাইটি এইটো 10.25 মিনিটতে ৰানিং 3200 ওলাইছিলে খেন্তৰ গাঁৱৰ পৰা অলপ ভিতৰত সোমাব লাগে পাহাৰ ফালে আৰু লগত আছে আমাৰ সুখাফা সুখাফা আছে আগত গৈ আছে পেপসি পেপসি চিপ লৈছো আৰু একো প্লেন নাই আচানকে ওলাই আহিছো আৰু আজি সানডে বুলি ৰেষ্টটো নললো আজি ৰাতিপুৱা অলপ চলপ দৌৰিলো তাৰপিছত আমি এতিয়া গৈ আছো পাহাৰত পাহাৰত মানে পাহাৰ ফালে ভিতৰ ফালে সুখাফা আৰু সুদাংফা পিছফালে দি আহি আছে হাই গাইজ পছিন আজি পুৰা ফটো শ্বুট কৰিম ন ফটোশ্বুটটো ৰিলচ বনাম আজি সতিনৰ ৰিলচ বনাম এই তোৰ ইনষ্টাগ্ৰাম আইডিৰ নাম কৈ দে কি হয় মোৰ ইনষ্টাগ্ৰাম নাই ইনষ্টাগ্ৰামে নাই তো গাইজ মোৰ ইনষ্টাগ্ৰাম আছে বাৰু ফেচবুক আনষ্টল ইনষ্টাগ্ৰাম আনষ্টল কৰি থৈ দিছোঁ এতিয়া দুই মাহ হৈ গ'ল খোলা নাই দুই মাহ হৈ গ'ল আৰু যদি আপোনালোকে নাই মই প্ৰাইভেটত কৰি থৈছোঁ ইনষ্টাগ্ৰামটো যেতিয়া ফেচবুকত মোৰ নাম আছে বিয়ন বসুমতাৰী আপুনি আপোনালোকে গৈ কিনে ফটোবোৰ চেক আউট কৰিব পাৰিব ইনষ্টাগ্ৰামত আছে মোৰ নাম বিয়ন বসুমতাৰী 1997 আৰু গৈ কিনে চেক কৰিব পাৰিব যদি আপোনালোকে কিবা কিবি ফটোবোৰ চাই যদি ধুনীয়া ধুনীয়া ফটো খিচি কিনে থৈ দিছোঁ ক্লিক কৰি থৈছোঁ এতিয়া সেই এইটো ৰাস্তাটো আহি আছে চাওক এইটো আমাৰ ফৰেষ্টাৰ হয় আমি গাইড লৈ আহিছোঁ এইটো ট্ৰেইনিঙৰ পৰা আহি গৈছে হাফপেণ্টটো চা ফরেস্টার লয় আনিছো আমি জঙ্গলের মাজত একো টেনশন নাই দুঃখ হয়েছে সাক ঝর্ণা দেখছ মিনি ঝর্ণা সরু পুরা ঝর্ণা গিরে এইটা কি মাটি ঐ কি ধরনের মাটি এই ইয়াত চাওক গাইজ মজা এইটো কি ভাষা ক'লে জানো তো এইটো চাব পাৰে গাইজ হাতী গু আছে ইয়াত হাতী চাতি ওলাই মানে ইয়াত অঁ গাইজ এইটো হাতী অহা ৰাস্তা চাওক এইটো নতুন গু হয় হাতী বেছি দেরি হওয়া না দেরি মানে এদিন এদিনমানের হব একটু রাস্তা আছে এইফলে এটি দিন আমি আমি লোকাল মানুষ খুঁড়িছো যাব পারে কৈছে হাতি এইটো সাইডে থাকে আর এইটো সাইডে থাকে এইফলে এটা দুটা এনে মাঝে মাঝে আহি যায় বলে তো এইটো আমি এটা সেফকে যাম গৈ সেফকে থাকি মানে আগৰ প্ৰায় এটা বুড়া এজন আহিছে তাক খুদু মাত শুনি ভয় খায় নাকি আমি এটা একটু খুড়াক খুঁড়ি মানে হাতি সাতি উলাই নাকি আচ্ছা হাতি উলাই নাকি হাতি তাকে তো মই কব নোৱাৰে বলা তো ওলাইছিল এই দিনে এটা কোন ফালে আছে জঙ্গলৰ বস্তু আৰু তাকে উলাই মানে মাজে মাজে যাব পাৰে ন উলালে পলাব লাগে না নপলাও উলালে পলাই দিম ন গাইজ জাগাটো বহুত খুংখাৰ অকল মাজত যদি আগৰ পৰা আহে আমি পলাব নাখাতে আৰু চিধাই পলাব লাগিব এইটো চাওক পুৰা পাহাৰৰ মাজত মজা লাগিছে আজি ঘূৰি আজি চাডেন প্লান আছিলে আজি আহা সেনেকৈ একো প্লানিং নকৰাকৈ আহি গৈছোঁ আমি মজা লাগিছে এনেকৈ এক্সপ্ল'ৰ কৰিব ভাল লাগে এইটো এডভেঞ্চাৰ মানে পুৰা মজা লাগি গৈছে আরে দুটা এইফালে গৈ আছে পুরা এনেকে রাস্তাও এনেকে আছে ঐ আছে নেকি হাতি গু আছে এ কেলা পলা গাইস আর একটা বস্তু
Wow guys, bahut maza lagise, bahut maza lagise. Aji adventure hoise bahut. Eta hati sai thakam boi chera. Edo oi Omita wa Wah, maza lagise guys. Tolot. Hati kheda bolai tu. Eto hati kheda bo. Maza. Eto system tu boriya bone hati kheda bo kane apnaloke sok. Eh, boriya. Aru ki ki ase eto eto second floor neki yat. Second floor ot ki ki ase. Oi, kela sound tu ki eto. Wow, moza. Hei, hei, yada na, yada, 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 yada na. Upor sako. Mai dang dong. Tiki tent lagi. Ya thakile hoy gultu. Moza guys, moza. Moi tu ya thaki jabo mon goise. Musiri susiri sob ase. Moza guys. Moza, moza. Eta moi tat jabo mon ase jam tat. Itu horor jam, bahut dur ase kintu pahar pahar uthi jabo lagibo. Pura adventure ase guys, eru edin moja ke ahim pura, thaka ke ahim pura, mangko sangko pura loi anim roast kori kham moja lagibo. Ami eta ulai asu guys, eta etut mane upor ala pahar tot jam goi. Eta ulau chappal pindu, bahut tolor lake ami jabo lage. Guys, yad explore koribo bahut jaga ase. Adin bhal ke explore kori. Jengni. Oke lah, moza be. Ya tuh tamul tamul loga sih tuh be. Aree, mau dua laga tuh. Lo ya hatu boleh jalan sana. Itu pura tamul kheti kori sih, sah. Itu rasta. Tamul puli loga sih ya. Oh, hai itu rasta sih, Hut, mau ya, gor mana? Etar gor etar hobo lagi sila guys. Enak aja kan? Ada pahar tuh mur hobo lagi sila. Pura pahar, pura boundary loga tamul deh, tamul loga dulu kayak pura. Siap loga ini sih lo. Oh, ah, kiki khanti ke thaki, oh ya, thaki moza lagi buah. Nah ya, boleh jaga tuh pura boleh itu, thaki buka nih. So guys, setu video tu bahut lama hobo aru koi. Itu kan mau itu second part, part one, part two banam itu. Explore kori bah bahut jaga sih ya. Aduh, siri mana itu sih gos, maza. Oh, komola loga sih no? Komola gos loga sih, apno loga sawo pare ya. Itu komola gos. Koi. Kau dekili komola. Oh, oh be. Hello guys, aji commander training loan isne lagise. Edu sab komla dekhisena nai kha apnaloge etu sab komla. Ei agote garo gaot bahut komla lagisile tu ami khoru khoru te ahunte bahut komla khaisilu. Aji kali nai aru no. Uf, boru pa uthilu oi. Wa maza lagigol. Kun tu hai na janu aru bas uthi golu aru. Yat aisilu tu ami practice kiribo lagila. Khodai doribo ahim na ki yat. Moza lagi. Pahar uthi uthi mane. Aji kintu ba bhagori je mar. Wah. Na janu kela kuntu rasta ki hoy. Bas jabo lage goi asu. Wah moza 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 sin guys. Wah. Buat bhagor lagi kok sih aru. Itu asli nih ki. Gor tu? Aru upor asa. Aru buat sanggor asa tu. Oh pura. Nazara dikhi pai tu ya pura. Sa? Hei. Pura view dekha pai. Tapi apa loko mau dekha mau lapa kau gue. Pura nazara dikhi pai. Pura area dikhi pai upor pura. Ami ahi gue pura pahar upor. Lah ya tu budi sih.